아침에 일어났는데 8시길래 1시간 더 잘까 했거든요. 요가하러 갑니다. 운동을 이틀 내내 안 해가지고 아침 시간은 좀 진짜 살찐 것 봐. 치앙마이는 먹을 게 너무 많아요. 지금 제가 만난 사람들 모두 다 살쪘다고 운동하고 막 다이어트하고 내가 제일 시급한데 무슨 소리들을 하는 거야. 무섭다. 으아. 근데 예쁘다. 으아. 무서워. 무서워. 봐봐, 아침에 바글바글해 사람들. 이걸 먹어봐요. 요가 포장하러 가기 좀 그래서 무빙과 밥을. Tăng bên đi là nè, cây sám, mũ sám. Bạc hàn nha, cây sám, mũ sám đấy hả? Hôm nay cứ có pin sáng nay người ta biết có cái dạng này Không nhớ nè. 뭐지? 닭꼬치 3개, 무빙 3개랑 밥 45바 1,700원. 저거 사고 싶은데 저건 토요일에 도전해 보겠습니다. 콩국물 같은 게 있어가지고 요가 하는 동안 터지면 안 되니까 이제 찐 요가 하러 갑니다. Your toe. Move your toes. Move the finger of the hand. Move your leg left and right side. Can you raise your hand on the back? Stretch your spine. 오늘 인도 요가쌤은 설명이 좀 많으신 분이었어요. 그래서 동작보다는 설명 위주. 그게 좋긴 한데 약간 운동은 안 됐어요. 중간에 좀 빡세긴 했는데 몸을 깨우는 정도였습니다. 근데 아침에 산 게 터졌어요. 밑에가 불안해. 그래서 바로바로 먹었어야 되는데 조금 더 부지런하게 살아야 될 것 같습니다.
호텔 로비에서 좀 블로그 쓰고 밥도 먹고 왔는데 갑자기 잠이 막 쏟아져가지고 지금 1시간만 자도록 하겠습니다. 자고 일어나서 오늘은 좀 수영도 하고 여유있게 시간을 좀 보내야 될 것 같아요. 사실 밀린 블로그를 쓰고 영상 편집도 하고 하려면 시간이 좀 없긴 한데 그래도 뭔가 좀 오늘 좀 진짜 쉬어야 될 것 같아요. 피로가 너무 쌓였어요. 그래서 1시간 자고 오도록 하겠습니다. 아까 블로그 하나 쓰고 너무 피곤해서 오침을 취한다는 게 1시간만 자려고 했거든요. 근데 2시간 잤어요. 1시쯤에 잠들어서 3시에 깼는데 지금 1시간 동안 블로그 또 작성하고 있습니다. 이게 한 번 밀리니까 너무 힘드네요, 쓰기가. 그래서 오늘은 좀 요양데이로 숙소에서 쉬는 걸로 하겠습니다. 근데 너무 배고파서 이따가 스무디 가게를 한번 가볼까 싶어요. 우선 남은 걸 좀 쓰고 오겠습니다. 스무디를 먹으러 가려고 했는데 생각해보니까 어제 빵을 사왔잖아요? 빵이랑 우유랑 배고파서 이걸로 우선 끼니를 때우도록 하겠습니다. 한 6시 넘어서 슬금슬금 나가볼까요? 너무 편해요, 근데. 안 입은 것 같아요, 옷을. 그렇게 하도록 하겠습니다. 엥? 가고 싶었던 코코넛 쉘이라는 음식점을 가보도록 하겠습니다. 밀크티를 쏟았어요. 아, 참말로. 근데 괜찮아. 여기는 왓판핑. 판핑. 코코넛 쉘. 파인애플 볶음밥. 아, 똠양꿍. 오늘도 세 단어로 살아남습니다. 사와디카, 코쿤카, 알라이 막마카. 네, 사와디카 말고 이제 사와디 짜오를 써야 되겠어요.
확실히 뭔가가 없어서 그렇게 활성화되지 않은 곳인가? 내가 못 찾았나? 근데 구글 지도에 찍어둔 거 보니까 확실히 이쪽이 많진 않더라고요. 여기는 오른쪽 아래입니다. 배불러. 이 근래 너무 많이 먹어서 통통해진 거 보십시오. 아, 어딘지 알겠다. 여기 골목골목을 가봐야 될 것 같은데 지금 좀 너무 어두워서 혼자 골목을 다니기는 조금 위험할 것 같아요. 큰 길 위주로 다녀보겠습니다. 여기 뭐 없으면은 카페문 쪽으로 넘어가죠 뭐. 근데 제가 지금 꼬라지가 너무 잠옷바람이어서. 근데 아까 옆자리 앉은 서양인들 나보고 이렇게 대화하는 거 엿들었는데 나보고 얘기한 것 같은데 차이니즈 20라 했어. 처럼 보인다. 이씨, 너무 코리안인데요. 전 너무 코리안인데요. 와, 드디어 마지막 모서리까지 섭렵했습니다. 장악했습니다. 뿌듯하구만. 3주 만에. 아, 치앙마이 너무 좋은데 2주 더 있을까? 돈은 없지만, 근데 돈은 원래 있다가도 없고 없다가도 있고 하는 거잖아요? 문제는 있다가도 없고 없다가도 계속 없는 게 문제지. 고민되네요. 매우 만족스러운 마사지였습니다. 발 마사지 무조건 남자한테. 그리고 사장님이 저를 기억하셨어요. 그 김춘수의 꽃 아시나요? 이름을 불러주진 않았지만 기억을 해주신. 나 여기 3번째야 했더니 기억하고 있는데 확실하지 않아서 아는 척을 못했대요. 그래서 다음에 또 오겠다고 했어요. 단골집이 단골집. 사장님 너무 인상이 좋으셔가지고. 근데 제가 키보드를 두드려서 옆 사람한테 좀 피해가 간 것 같긴 해요. 맥주 사서 들어가겠습니다.
풀리니까 포기했어. 그냥. 자꾸 뭐 눌러. 뭘 눌러. 뭘 눌러. 아주 헛짓거리 하고 왔습니다. 아니 근데 또 지금 되네. 아까 분명히 연결 안 돼가지고 예은병하고 충전이 되고 있네요. 네, 70바. 70바시면 밥이 안 깁니다. 진짜 계열받네요. 근데 내일 뭐 되는 거 확인해서 괜찮긴 한데 뭐랄까 내일 도인타논 갔는데 만약에 충전 안 되면 저는 그게 더 걱정이거든요. 근데 왜 갑자기 이런 오류가 발생한 거지? 근데 찾아보니까 이 제품, 이 보조 배터리 제품이 우리나라에는 또 없더라고요. 그러면 나는 샤오미 홈페이지에도 안 나와. 메이드 인 타일랜드래. 이거 참 난감합니다. 지금 되는 건 상관없는데 내일이 문제네요. 내일 걱정돼 죽겠어. 내일 산 가야 되는데. 아무튼 오늘 약간 헛짓거리도 하고 지금 10시가 다 돼가는데 내일 8시까지 마야몰에 앞에서 만나기로 했거든요. 그 동행분들을. 도인타논 가는 사람들 모으신 분이 7명까지만 된다고 하는데 제가 마지막이었습니다. 과연 얼마나 걸릴지. 아무튼 저는 남은 블로그를 작성하고 일찍 자보도록 하겠습니다. 오늘 별로 찍은 게 없네요. 오늘자는 블로그도 할 말이 없고, 그리고 저한테 이민 간 줄 알고 물어보시는 분도 있고, 동생을 포함해서 도대체 언제 돌아오는 건지 물어보는 친구들인데 그런 거 묻지 마십시오. 가기 싫으니까. 그리고 오늘 부모님이랑 가족들이랑 이제 통화를 하다가 너무 여기가 좋아서 2주 정도 더 있다 갈까 지금 깊은 고민에 빠졌습니다. 근데 사실 돈이 없어가지고 어떻게 할지는 모르겠지만 뭐 돌아가야 될 것 같긴 한데, 근데 여기가 저는 너무 좋고 지금 2주 정도 남았거든요. 남은 여행 일자가. 근데 그것마저 너무 시간이 가는 게 아쉬운 거예요. 난 아직 안 가본 데도 너무 많고 안 먹어본 것도 너무 많고 해보지 못한 것도 많은데 돈은 많이 썼고 돈 많이 썼고 살 너무 쪘고 근데 어쨌든 행복한 하루하루를 보내고 있습니다. 내일 제발 보조 배터리가 잘 작동되길 바라며 내일은 도인타논 트레킹 영상으로 돌아오겠습니다. 기대해주세요. 안녕, 굿나잇. 편의점에서 벤또를 조그마한 사이즈로 사왔거든요. 근데 이게 까보니까 얼만큼 들었는지 보여드리려고 짜잔, 이렇게 조그마한 사이즈, 조그마한 사이즈 2개가 들어있습니다. 귀엽고 소중한 맥주 안주네요. 썸네일이다. 굿나잇.